단열 성능이 부족했던 과거의 전원주택에서는 난방비를 절약하기 위해 벽난로를 사용했습니다. 하지만 단열 성능이 많이 개선된 요즘에도 벽난로의 인기는 식을 줄 모르는데요. 그 이유는 벽난로가 난방 수단으로서의 역할뿐만 아니라 핫한 인테리어 소품으로도 각광받고 있기 때문입니다. 최근 집과 관련된 방송 프로그램에서 벽난로를 자주 접할 수 있는 것도 이러한 이유 때문이죠. 벽난로는 사용하는 연료와 제작 방법, 설치 방식 등에 따라 그 종류가 가지각색인데요. 그래서 오늘은 사용 연료에 따른 벽난로의 종류와 특징에 대해 알아보겠습니다. 장작 벽난로, 화목 벽난로. 이름 그대로 나무를 떼어 열을 내는 방식의 벽난로입니다. 가장 기본적이고 대중적인 방식이라고 볼 수 있는데요. 연료가 되는 목재는 구하기 쉽고 저렴하며 난방 효과가 좋을 뿐 아니라 타닥타닥하는 소리가 더해져 벽난로만의 아날로그 감성을 느낄 수 있게 해줍니다. 그럼 어떤 목재를 사용하는 게 좋을까요? 침엽수를 연료로 사용할 경우 목초액이 많이 발생하여 연통이 빨리 막히고 그름도 생길 수 있기 때문에 화렵수를 주 연료로 추천드립니다. 특히 참나무, 자작나무 같은 나무를 사용하면 좋습니다. 또한 목재는 잘 건조시켜 사용해야 하는데요. 수분 함유율이 20% 미만인 장작을 사용해야 화력과 열효율이 좋고 벽난로 관리에도 도움이 되기 때문입니다. 참고로 농어촌 지역에서는 버려진 폐목이나 나무를 사용하여 연료비를 절약하는데요. 이때 페인트나 기름 등 화학물질이 묻은 폐목을 사용할 경우 유해가스와 미세먼지 등을 발생시킬 수 있습니다. 이는 불법 소각에 해당하기 때문에 유의해야 합니다. 이외에도 장작 벽난로는 목재를 태우기 위한 연통을 설치해야 해서 비용이 추가될 수 있고 항상 배기 상태, 연통 상태를 점검해줘야 하며 장작을 태우면서도 재가 발생하기 때문에 주기적인 청소가 필수임을 잊지 마시길 바랍니다. 펠릿 벽난로. 다음은 목재 펠릿을 연료로 사용하는 펠릿 벽난로입니다. 목재 펠릿은 산림 작업이나 목재 가공 중에 발생하는 부산물을 톱밥으로 파쇄한 후에 건조 및 압축하여 만든 목재 연료인데요. 작고 균일화된 크기에 무게도 가벼워 많은 양을 보관했다가 사용할 수 있다는 장점이 있습니다. 버려지는 목재 자원을 활용하고 연소할 땐 온실가스와 유해가스를 배출하지 않기 때문에 화석연료를 대체하는 대표적인 신재생 에너지이자 친환경 연료입니다. 목재 펠릿의 연소율은 무려 90% 이상으로 재가 거의 발생하지 않으며 열 효율 또한 높다는 장점이 있습니다. 다만 타는 속도가 빠르고 불꽃이 거센 편이라 벽난로를 통해 감성적인 느낌을 받기는 어려울 수 있습니다. 이 밖에도 자동 점화, 자동 연료 급여, 따뜻해진 화실 공기를 송풍하는 기능 등 편리한 기능을 갖춘 제품도 있어 선택의 폭이 넓은데요. 기능에 따라 작동에 소음이 발생할 수 있고 작동에 전기가 필요한 것은 감안해야 합니다. 참고로 연통은 제품에 따라 설치 여부가 다르고 장작과 펠릿 겸용 제품도 있으니 꼭 살펴보시길 바랍니다. 바이오 에탄올 벽난로. 바이오 에탄올은 사탕수수, 옥수수, 보리, 밀, 감자, 고구마 등 녹말 작물에서 얻은 포도당을 발효시켜 만든 신재생 에너지입니다. 연소 시 유해가스나 매연 등의 오염물질을 발생시키지 않는 친환경 연료이며 연소한 후엔 잔여물이 남지 않아 별도의 청소가 필요 없습니다. 연통 또한 따로 필요로 하지 않기 때문에 비교적 간편한 설치가 가능하고 벽면에 부착하거나 테이블에 배치하는 등 다양한 공간 연출을 할 수 있습니다. 다만 난방 범위가 넓지 않기 때문에 공간 전체를 위한 난방보다는 주변 난방과 인테리어 효과를 고려하여 구입하는 것이 좋습니다. 바이오 에탄올 벽난로는 독특하고 세련된 디자인 덕분에 드라마, 영화 등에서 자주 노출되고 있으며 주로 호텔이나 레스토랑에서 분위기를 가미시키는 인테리어 소품으로 사용되고 있습니다. 가스 벽난로. LPG, LNG 가스로 불을 발생시키는 벽난로, 바로 가스 벽난로인데요. 인조장작과 자갈 등을 활용하여 화실 내부를 원하는 대로 꾸밀 수 있기 때문에 집 분위기에 맞춘 인테리어 효과를 톡톡히 챙길 수 있습니다. 작동과 불의 세기 조절이 용이하고 재나 그을음이 발생하지 않아 청소도 간편할 뿐만 아니라 도시가스를 사용할 경우 연료를 따로 보관할 필요도 없어 편리합니다. 가스 벽난로는 배기구가 필요한 제품과 필요하지 않은 제품으로 나뉘는데 배기구가 필요하지 않은 제품의 경우 설치가 편한 대신 실내 공기로 연소하는 특성상
충분한 환기가 필수입니다. 또한 가스를 공급하기 위한 배관 연결 작업도 필요한데요. 배관에서 가스가 누출되는 등의 위험성이 있기 때문에 지속적으로 점검해줘야 합니다. 연료의 구매 선택폭이 넓은 다른 벽난로들과는 다르게 오로지 가스만 사용해야 하기 때문에 사용 환경에 따라 가스 요금이 더 많이 발생할 수 있습니다. 전기 벽난로. 마지막으로 소개해드릴 벽난로는 전기 벽난로입니다. 외관은 우리가 흔히 볼 수 있는 벽난로처럼 보이지만 전기 온풍기에 불꽃을 연출하는 원리인데요. 램프 혹은 소품 등으로 불꽃을 연출하거나 LED 디스플레이를 통해 불꽃을 표현하기도 합니다. 때문에 별도의 연통 설치가 필요 없고 재를 청소하거나 연기에 대한 걱정도 필요 없습니다. 전기 벽난로는 작동과 관리가 편리하다는 것이 가장 큰 장점인데요. 난방 기능은 켜거나 끌 수 있으며 불꽃 강도나 색상, 밝기 등 다채로운 분위기를 연출할 수 있는 기능들도 편리하게 작동할 수 있습니다. 화상 위험성이 낮기 때문에 사용자는 물론 노약자, 어린이, 반려동물 등의 안전도 챙길 수 있습니다. 다만 연출된 모습의 불꽃이기 때문에 시각적으로 다소 어색한 느낌이 들 수 있으며 다른 벽난로에 비해 감성적인 면이 떨어질 수 있습니다. 구매하실 때는 전기 안전 인증 여부를 꼭 확인하시길 바랍니다. 오늘은 다양한 종류의 벽난로를 살펴보았습니다. 벽난로를 구매할 땐 디자인과 제품 가격뿐만 아니라 연통 설치 여부, 연료 수급 빈도와 비용, 매료율, 그리고 편리성과 안전성까지 따져볼 게 많은데요. 개개인마다 그리고 공간마다 가지고 있는 생활 패턴과 스타일, 선호하는 유형을 고려하는 것이 중요하다는 사실. 하지만 벽난로 제조사의 기술력과 제품 자체의 성능, 사용 방법에 따라 차이가 발생할 수 있고 특히 구매와 설치에 꽤 많은 비용이 발생하기 때문에 직접 제품을 보고 선택하는 것이 좋습니다. 오늘 이 영상에 담긴 정보가 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드리고 다음 영상에서 뵙겠습니다. 감사합니다.